잠깐만. 여기나 이거 아빠 좀 이거 녹음 좀 해줘라. 이거 녹화 좀 해줘라. 아빠 부르면. 팔 아파 죽겠는데. 잠깐만 이거 아빠 부르면 잠깐만. 나 요즘에 교수님들 영상 찍는 것도 팔 아파 죽겠는데 여기서 아빠 영상 찍어줘야 되나? 내 목소리 들어가면 저작권을 신고할 거다. 알아서 편집해서 잘라. 아, 나 천상현 예약해야 되는데. 나 이거 아빠 노래 끝날 때까지 들고 있어야 돼? 그래. 엄마, 나 천상현 예약했어. 내 마음속에 소풍으로 온 사람 이제는 영원히 내 곁에 있어요. 내 주머니 속에 소풍으로 온 사람 고마워요. 사랑합니다. 만지고 싶을 때 만져보고 보고 싶을 때 꺼내보고 이리 보아도 최고 저리 보아도 최고 나에게 최고로 멋진 당신 사랑을 안고 서로 왔네요. 당신은 영원히 내 거야. 내 마음속에 소품으로 온 사람 이제는 영원히 내 곁에 있어요. 내 주머니 속에 소품으로 온 사람 고마워요. 사랑합니다. 만지고 싶을 때 만져보고 보고 싶을 때 꺼내보고 이리 보아도 최고 저리 보아도 최고 나에게 최고로 멋진 당신 사랑을 안고 서로 왔네요. 당신은 영원히 내 거야. 이리 보아도 최고 저리 보아도 최고 나에게 최고로 멋진 당신 사랑을 안고 서로 왔네요. 당신은 영원히 내 거야. 당신은 영원히 내 거야. 오빠 왜 예약할 때 2개 안 했어? 끊어라.